Bitch, I wanna party like Chris Farley. హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ పిఎస్ఎఫ్ గేమింగ్ ఎఫ్ఎఫ్ అన్న. ఈరోజు మన టాపిక్ వచ్చేసి ఎఫ్ఎఫ్డబ్ల్యూఎస్ ఈవెంట్లో ఫ్రీగా వచ్చే రివార్డ్స్ గురించి అయితే మాట్లాడుకుందాం అన్న. మన ఛానల్కి కొత్తగా ఎవరైనా వచ్చి ఉంటే సబ్స్క్రైబ్ చేసుకోండి అన్న. అలాగే మన వీడియో అయితే స్టార్ట్ చేద్దాం అన్న. మన ఎఫ్ఎఫ్డబ్ల్యూఎస్ ఈవెంట్లో మాత్రం వాల్ సిరీస్ జరగబోతుంది. వాల్ సిరీస్ ఎప్పుడు జరగబోతుందంటే 30 అంటే ఎల్లుండి వాల్ సిరీస్ జరగబోతుంది. ఆ వాల్ సిరీస్లో లైవ్ వాచింగ్ టార్గెట్ అయితే ఇచ్చాడు. ఆ లైవ్ వాచింగ్ టార్గెట్ అయితే చూసుకుందాం. 150K, అలాగే 300K, అలాగే 450K అయితే ఇచ్చాడు. 150K మనం టార్గెట్ కంప్లీట్ చేస్తే మనకి గోల్డ్ రైల్ వాచర్స్, అలాగే యూనివర్సల్ ఫ్రాగ్మెంట్స్ అయితే ఇస్తాడు. అలాగే మనం 300K వాచింగ్ అయితే కంప్లీట్ చేస్తే క్యారెక్టర్స్ అయితే ఇచ్చాడన్న. క్యారెక్టర్స్లో ఊకాంగ్, అలాగే ఉల్ఫ్రా, కాల్, అయాటోమా వీళ్ళందరూ ఉన్నారన్న. 26 క్యారెక్టర్స్ ఉన్నాయన్న. 26 క్యారెక్టర్స్లో మనం ఒకళ్ళని అయితే తీసుకోవచ్చు అన్న. అలాగే 450K వాచింగ్ కంప్లీట్ చేస్తే ఇక 450K వాచింగ్ కంప్లీట్ చేస్తే మంచి 3 గ్లోవాళ్ళు, అలాగే 2 గన్ స్కిన్లు, 2 ఎమోట్లు అయితే ఉన్నాయన్న. వీటిలో మీరైతే ఇష్టం వచ్చినవి అయితే క్లెయిమ్ చేసుకోవచ్చు అన్న. కానీ మనం ఈ ఈవెంట్లో మాత్రం 450K చేసుడంటే మస్తు కష్టమండి. ఎందుకంటే మన ఇండియా టీం మాత్రం ఇండియా టీం మాత్రం పార్టిసిపేట్ చేయట్లేదు అన్న వాల్ సిరీస్లో. ఎందుకంటే సింగపూర్ వాళ్ళు మన ఇండియన్ టీంకి కరోనా సిమ్టమ్స్ ఉన్నాయని అన్నారన్న. అందుకే మన ఇండియా టీం మాత్రం పార్టిసిపేట్ చేయట్లేదన్న. అందుకని మన ఇండియా టీం ఉంటేనే చూస్తారని కొంతమంది అనుకుంటారు. కానీ మీరైతే కొంచెం వాచ్ చూడండి అన్న. ఎప్పుడంటే ఈవినింగ్ 6:30కి అయితే లైవ్ అయితే జరిగిద్దన్న. 6:30 నుండి 7:30 వరకు అయితే చూడండి. ఆ వాచింగ్లో మనం అంతా చూడనక్కర్లేదు. 450K వాచింగ్ ఎప్పుడన్నా అవపడుతుందో అప్పుడైతే అందరు వెళ్ళిపోవచ్చు అన్న. అట్లా చూసారంటే మనకైతే గ్లోవల్ అయితే వచ్చేస్తాయన్న. అలాగే నెక్స్ట్ ఈవెంట్కి అయితే వెళ్ళిపోదామన్న. మన నెక్స్ట్ టాపిక్ వచ్చేసి ఎఫ్ఎఫ్డబ్ల్యూఎస్లో ఫ్రీ రివార్డ్స్లో ఒక రేరెస్ట్ బ్యాక్ ప్యాక్ అవుతుందన్న. ఆ బ్యాక్ ప్యాక్ వచ్చేసి రేరెస్ట్ బ్యాక్ ప్యాక్ అన్న. ఈ ఈవెంట్లో ఇంతకంటే రేరెస్ట్ అయితే ఏం లేవన్న. ఈ వీడియో మాత్రం ఇంతవరకే అన్న. థ్యాంక్స్ ఫర్ వాచింగ్ అన్న. ఈ వీడియో నచ్చుంటే కొంచెం లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అన్న. అలాగేనా, బాయ్ బాయ్.